태고 요런 거는 경상도가 만개라고. 맞아요. 이 만개입니다. 옛날 옹달샘 같은데 네. 물 떠먹을 때 이 만개 잎을 말아서 네, 떠먹잖아요. 네, 맞아요. 제가 출신이 또 그쪽이니까 아, 이런 기억이 저기 떠나서 이걸- 줄기 그 나무와 그 식물의 중간을 좋아해. 딱딱한 그렇게 만개처럼 가는 그런 눈물들을 이게 명과도 아니고 무슨 어떤 예. 과일과 이런 게 있어요. 그래서 있습니다. 있고 네. 일본에도 많이 자생하고 있고. 아 그래요? 예. 일본에서도 이런 것도 많이 버려요. 이 철에다가 이 침사로 이런 해서 예, 예, 이런 예. 이쁘게 잘 나왔는데. 잘 나왔죠. 멋있다. 근데 이런 모양에는 예전에 이제 용이나 소돔 같은 거 이제 저쪽으로 많이 들었고. 그렇죠. 용충을 많이. 예. 이번에 대체적으로 뭐 잘 나온 근데 겁니까? 아까 좀 아까 몇 점 또 재밌게 전시한다고 지금 저기 가져갔잖아요. 갖다 놓을 거예요. 내가 그러신 거죠? 예, 내가 혹시 이거 거의 비슷하는 거? 비슷합니다. 요거는 이제 요쪽에 조금 이제 요런 좀 배나가 척배화처럼 이거 약간 입체적으로 나왔네. 요거 이제 체가 자체가 약간 입체 약간 요것도 재밌어요. 여러분 좀 한쪽으로 들어가고 또 아, 멋있다. 어떻게 보면은 이제 멋있게 나왔는 거. 장작에서는 네. 골고루 나오지 않지만 이 자체에 근데 그걸 얼굴로 보면은 요런 게 좀 없어진 거 있죠. 산화돼서 농매가 돼버린 거지. 예, 쉽게 얘기하면. 요런 것들을 또 이게 소지 요 나름대로 재밌습니다. 소지 온도하고 유약 온도하고 서로 저기 되니까 녹아 들어가서 예. 좀 녹아 들어가는 것 같지 않아요? 네네 맞습니다. 맞죠? 네. 그래서 약간 돌출처럼 느껴진 게 멋있다. 네. 오히려 더 멋있네요. 나무 그게 장작가마에 오겠지. 석화 있잖아요. 석화처럼 이렇게. 그림은 원래 회화라 그래 그림만 전문적으로 화가들 있잖아요, 그죠? 예. 그래서 이제 도자기에서는 내가 아주 잘 그리지 않을 바에는 그냥 해화적으로. 수수하게 그냥 예. 잘 그리려면은 그 해와의 영역만큼 그려버려야 되고 그렇지 않으면은 그냥 이런 것들이 소지가 좋아하네요. 근데 소지는 저희 집에서 제가 다 수비해서 만드니까 저는 작품이 아주 그냥 다양하게 아주 고루고루 잘 나왔어요. 그러니까 이렇게 강 선생님 작품이 막 다양하면서도 작품이 이렇게 약간 그 해학적이고 여러 가지 이렇게 좀 그렇죠. 안정감. 그림이 우리 전통 문양을 그대로 전송하시는 것 같아. 똑같지 않아요. 어떻게 보면 좀 대주청자가 갖고 있는 자연스러운 것이 같이 깃들어져 있죠. 그러니까 작가가 느꼈던 감정을 단순하게 치장하지 않고 그림을 그리니까 보는 사람이 편안하죠. 화공이 이쁘게 그린 거는 아름답다로 끝나지만 작가가 자기 마음에 있는 걸 그냥 드러내면 편안한 플러스 따뜻하죠. 요 그러니까 이 스토리가 있는 말기 그렇죠. 그림의 특징이요. 중간중간에 삑사리가 있는 게 이런 게 좋아요. 그 원래 요거를 똑같은 농목으로 그리려고 하잖아요, 그죠? 네. 그러니까 똑같은 농목으로 그리면은 여기에서 잘 그려져도 원래 자연에 있는 이것만 못 하잖아요. 자연을 뭔가를 옮길 때는 네. 그래서 약간 이렇게 우리 세상살이 사람들처럼 저는 개인적으로 이런 게 좋더라고요. 가다가 왜 잘못 그려져서 비숙련되게 이파리 같은 데 툭 찍어서 하나는 선이 이제 굵게 나오기도 하고 보면 이제 약간 이런 것들 그리다가 약간은 좀 중간에 더 씌우게 한 것처럼 있죠. 원래 이런 것들이 재밌더라고요. 사진을 찍어보면 네.